라붐 라디오입니다. 오늘은 짬짬짬님이 사연을 보내주셨습니다. 저 사연 쓰도록 할게요. 제가 힘든데 아무도 그거 모르면서 네가 뭔데 죽는 소리하고 자해하냐고 그러면서 저한테 화만 내네요. 심지어 부모님까지 그러네요. 제가 왜 사는지도 모르겠고 이렇게 고통받으면서까지 살아야 할지도. 잘 말을 하고 싶어도 괜히 좋아지라고 말을 했다가 더 안 좋아지면 어떡하지 이런 생각을 들고 내가 저 사람들에겐 무슨 존재, 아니 얼마나 싫은 존재일까. 한 번은 우리 집에 유언을 쓰고 옥상에서 죽으려고 했는데 그나마 나를 생각해주는 사람이 있으니 혼자 편지를 태우고 밤에 울고 내가 왜 안 죽었지? 나를 생각해주는 사람이 누구였길래 죽지 않았을까 생각하면서 알고 보니 저 자신이더라고요. 저 빼고 없더라고요. 근데 이제 다시 죽으려고 하다가 경비양 엄마한테 걸려서 실패. 다 실패하였습니다. 아니 아껴주지도 않으면서 왜 죽는 건 맞는데? 라고 생각까지 하네요. 네, 이렇게 점점점님의 사연을 잘 들었습니다. 점점점님은 자살이나 자해보다는 다른 방법을 선택하셨으면 좋겠습니다. 예를 들어 믿을 만한 친구의 고민을 털거나 자신에게 간단한 편지를 쓰는 것도 좋을 것 같아요. 점점점님은 행복을 다시 찾길 바래요.